안녕하세요. 아고라TV 진행자 이재영입니다. 오늘은 올바른 기침 예절이라는 제목으로 방송을 시작합니다. 코로나 확산이 멈추는 듯 하더니 다시 확진 환자가 생겨나고 있습니다. 5월 2일에서 5일 사이 이태원에 있는 나이트클럽 출입자들이 바로 그들인데요. 유추해 보면 증상이 없는 코로나 환자가 많았고 이들이 조용한 전파를 진행하다가 연휴기간 밀집 환경에서 다수에게 전파한 것 같습니다. 따라서 나뿐만 아니라 우리가 코로나 바이러스를 보유하고 있다고 가정하고 전파 방지에 온 힘을 쏟아야 할 듯 합니다. 가장 우선은 나이트클럽 같은 대규모 밀집 장소를 방문하지 말아야 합니다. 그리고 사람이 많이 모이는 행사도 자제해야 합니다. 사람을 만날 때는 마스크를 반드시 해야 하며 기침이나 재채기도 마스크를 한 상태에서 해야 합니다. 부득이 실내나 집안에서 마스크를 벗은 상태에서 기침이나 재채기를 할 때는 손수건이나 휴지로 입을 막고 해야 하며 사용한 휴지는 밀봉해서 휴지통에 버려야 합니다. 휴지나 손수건이 없을 때는 옷소매 위쪽으로 입과 코를 가리고 해야 합니다. 기침과 재채기 후에는 가능하면 사람들과 접촉하지 말고 귀가하여 옷을 갈아입고 30초 이상 비누를 사용하여 흐르는 물에 손을 씻어야 합니다. 손으로 입과 코를 가리면 코로나 바이러스가 손에 묻어 전파될 가능성이 있습니다. 뿐만 아니라 가려지지 않는 부분을 통해 비말이 튀어나와 상대에게 코로나 바이러스를 옮길 수 있습니다. 코로나 바이러스 감염 예방이 최선입니다. 기침이나 재채기 예절도 중요하지만 대화할 때 안전거리를 유지하는 것이 더욱더 중요합니다. 대화할 때 비말이 튀는 거리는 70cm이며 기침이나 재채기를 할 때 비말이 튀는 거리는 2m입니다. 타인과 대화할 때 가능하면 70cm 이상 떨어져 앉아야 합니다. 아니죠. 기침이나 재채기에 대비하여 2m 이상 떨어져 앉는 것이 좋습니다. 이상 질병관리본부의 홈페이지를 참조해서 기침과 재채기 예절을 쉽게 풀이해 보았습니다. 감사합니다. 아고라TV 진행자 이재영입니다.